Hi friends, welcome to Easy Tricks for Competitive YouTube channel. Friends, मेरे एग्जाम रासना state or central, any exam, मेरे एग्जाम रासना states जीके नुंडे 3 to 5 marks वो के expert चेज friends, काबट्टी compulsory नेज कोहन topic state जीके, इस वीडियो नुंडे मानम state जीके start चेज बहुत नम, इस वीडियो लो West Bengal गुरिंची complete का नेज को बहुत नम friends, West Bengal गुरिंची complete का नेज को बहुत नम, West Bengal. फ्रेंड्स वेस्ट बेंगाल इंडिया की ईस्ट साइड उंटदी फ्रेंड्स कानी मनं वेस्ट बेंगाल अनि एंदुकु पिलुस्तारो इप्पुडु चूद्दां पश्चिम बेंगाल अनेदी इंडिया की तूर्पु वैपु उंटदी कानी मनं पश्चिम बेंगाल अनि एंदुकु अंटारो इप्पुडु चूद्दां फ्रेंड्स इंडिया मैप फ्रेंड्स इंडिया मैप लो वेस्ट बेंगाल इक्कड उंटदी फ्रेंड्स ई एरिया नि 1905 कन्ना मुंदु बेंगाल अनि पिलिचेवारु लॉर्ड कर्जन अने ब्रिटिश वाइसराय 1905 बेंगाल ने डिवाइड जरिगिंदी वेस्ट बेंगाल ईस्ट बेंगाल ईस्ट बेंगाल ईस्ट बेंगाल मुस्लिम्स फ्रेंड्स वेस्ट बेंगाल हिंदूस वीलिद्दर मध्य गोड़वलु पेट्टडं कोसम ईस्ट बेंगाल वेस्ट बेंगाल डिवाइड जरिगिंदी रीजन वल्ल स्टेट की वेस्ट बेंगाल पेरु वच्चिंदी फ्रेंड्स ईस्ट बेंगाल 1947 पाकिस्तान की मारिंदी फ्रेंड्स 1971 बांग्लादेश अयिंदी फ्रेंड्स फॉर्मेशन 26 जनवरी 1950 वेस्ट बेंगाल ओक फॉर्मेशन 26 जनवरी 1950 26 जनवरी 1950 रोज नाडु वेस्ट बेंगाल स्टेट आविर्भविंचिंदि फ्रेंड्स गुर्तुपेट्टुकोंडि कैपिटल कोलकाता 1911 फ्रेंड्स 1911 वरकु मन इंडिया ओक कैपिटल कोलकाता फ्रेंड्स किंग जॉर्ज 5 वच्चि अप्पटि वरकु उन्न कोलकाता कैपिटल ने दिल्ली की मार्चन जरिगिंदी किंग जॉर्ज 5 1911 फ्रेंड्स ब्रिटिश किंग कैपिटल कोलकाता सीएम ममता बेनर्जी फ्रेंड्स वेस्ट बेंगाल फर्स्ट वुमेन सीएम ममता बेनर्जी फ्रेंड्स प्रेजेंट उन्ना सीएम सदर्भ महिला मुख्यमंत्री ममता बेनर्जी गवर्नर जगदीप धनकर नेबरिंग स्टेट्स ओडिशा झारखंड बिहार सिक्किम असम ओडिशा झारखंड बिहार सिक्किम असम फ्रेंड्स ओडिशा स्टेट वेस्ट बेंगाल की साउथ साइड उंटदी फ्रेंड्स साउथ साइड ओडिशा झारखंड बिहार वेस्ट साइड उंटदी फ्रेंड्स वेस्ट बेंगाल की वेस्ट साइड उंटदी सिक्किम असम नॉर्थ ईस्ट स्टेट्स कदा फ्रेंड्स नॉर्थ ईस्ट स्टेट्स नेक्स्ट नेबरिंग कंट्रीज बांग्लादेश भूटान नेपाल फ्रेंड्स दी बी स्क्वेर एन गुर्तुपेट्टुकोंडि बी अंटे बांग्लादेश बी अंटे भूटान एन अंटे नेपाल बी स्क्वेर एन बांग्लादेश भूटान नेपाल नेपाल भूटान नॉर्थ साइड उंटाई फ्रेंड्स बांग्लादेश अनेदि वेस्ट बेंगाल की वेस्ट साइड उंटदि फ्रेंड्स इप्पुडु वेस्ट बेंगाल स्टेट लो उन्न एमएलएस एंत मंदि लोकसभा स्थानालु एन्नि उन्नायि राज्यसभा स्थानालु एन्नि उन्नायि स्टेप बै स्टेप चूद्दाम फ्रेंड्स लोकसभा 42 वेस्ट बेंगाल योक्क लोकसभा स्थानालु 42 फ्रेंड्स लोकसभा स्थानालु 42 नेक्स्ट राज्यसभा 16 वेस्ट बेंगाल स्टेट लो उन्न राज्यसभा एंपीस 16 इट इज इक्वल टू बिहार राज्यसभा सीट्स फ्रेंड्स वेस्ट बेंगाल राज्यसभा सीट्स 16 बिहार राज्यसभा सीट्स कूडा 16 फ्रेंड्स गुर्तुपेट्टुकोंडि रेंडु इक्वल वेस्ट बेंगाल राज्यसभा सीट्स 16 बिहार राज्यसभा सीट्स 16 नेक्स्ट पॉइंट एमएनएस 294 मेंबर ऑफ लेजिस्लेटिव असेंबली 294 एमएलएस फ्रेंड्स 294 नेक्स्ट डिस्ट्रिक्ट्स 23 वेस्ट बेंगाल मोत्तम जिल्लालु 23 नेक्स्ट स्टेट सिंबल्स चूद्दाम फ्रेंड्स इप्पुडु राष्ट्र गुर्तुलु एनिमल वच्चेसि फिशिंग कैट एनिमल स्टेट एनिमल फिशिंग कैट ट्री चातियन बर्ड वैट थ्रोटेड किंग फिशर नैक्स्ट पॉइंट फ्लवर् स्टेट सिंबल्स फ्लवर् सी फली फ्रेंड्स इवन सारी फोटो चूँ फ्रेंड्स गूगल बर्तुटाई फ्रेंड्स वेस्ट बेंगाल ओक इंपॉर्टेंट पॉइंट्स इप्ड चुदा फ्रेंड्स लार्जेस्ट प्रोड्यूसर ऑफ पैडी वरी उत्पत्ति फर्स्ट प्लेस वेस्ट बेंगाल फ्रेंड्स सेकंड प्लेस उत्तर प्रदेश यूपी फर्स्ट प्लेस वेस्ट बेंगाल सेकंड प्लेस उत्तर प्रदेश वरी उत्पत्ति
లార్జెస్ట్ ప్రొడ్యూసర్ ఆఫ్ ప్యాడీ వెస్ట్ బెంగాల్. సెకండ్ పాయింట్ ఫ్రెండ్స్, ఇక్కడ ఇంకో పాయింట్ ఉంది, వరల్డ్లో అయితే ఫస్ట్ ప్లేస్ చైనా ఫ్రెండ్స్, సెకండ్ మన ఇండియా వరల్డ్లో అయితే. అదే కంట్రీలో అయితే ఫస్ట్ ప్లేస్ వెస్ట్ బెంగాల్, సెకండ్ ప్లేస్ ఉత్తరప్రదేశ్. నెక్స్ట్ పాయింట్, టీ ప్రొడక్షన్లో సెకండ్ ప్లేస్ ఫ్రెండ్స్, ఫస్ట్ ప్లేస్ అస్సాం, సెకండ్ ప్లేస్ వెస్ట్ బెంగాల్. నెక్స్ట్ పాయింట్, ఫస్ట్ పేపర్ మిల్ ఇన్ ఇండియా సెరంపూర్, సెరంపూర్లోనే ఫస్ట్ పేపర్ మిల్ కన్స్ట్రక్ట్ చేయడం జరిగింది ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. ఇంకొక పాయింట్ ఉంది, జనపనార ఉత్పత్తిలో కూడా ఫస్ట్ ప్లేస్ వెస్ట్ బెంగాల్ ఫ్రెండ్స్, గుర్తుపెట్టుకోండి, ఫస్ట్ ప్లేస్ వెస్ట్ బెంగాల్. అదే వరల్డ్లో అయితే ఫస్ట్ ప్లేస్ బంగ్లాదేశ్ ఫ్రెండ్స్, గుర్తుపెట్టుకోండి, వరల్డ్లో బంగ్లాదేశ్. ఇండియాలో అయితే వెస్ట్ బెంగాల్ జనపనార. నెక్స్ట్ పాయింట్, మోర్ నంబర్ ఆఫ్ ఓల్డ్ ఏజ్ హోమ్స్ ఆర్ ఇన్ వెస్ట్ బెంగాల్, వృద్ధాశ్రమాలు ఎక్కువగా ఉన్న స్టేట్ వెస్ట్ బెంగాల్. మోర్ నంబర్ ఆఫ్ ఓల్డ్ ఏజ్ హోమ్స్ ఇన్ వెస్ట్ బెంగాల్, వృద్ధాశ్రమాలు ఎక్కువగా ఉన్న రాష్ట్రం వెస్ట్ బెంగాల్. స్టేట్ హ్యూమన్ రైట్స్ కమిషన్ ఎస్టాబ్లిష్డ్, మానవ హక్కుల సంఘం ఫ్రెండ్స్, ఇండియాలోనే ఫస్ట్ స్టేట్ అయిన వెస్ట్ బెంగాల్ ఎస్టాబ్లిష్ చేయడం జరిగింది. మానవ హక్కుల సంఘాన్ని. నెక్స్ట్ పాయింట్, చికెన్ నెక్, సిలిగురి ఫ్రెండ్స్, వెస్ట్ బెంగాల్లో ఈ షేప్లో ఉంటుంది ఫ్రెండ్స్, కోడిమెడ ఆకారంలో చికెన్ నెక్. ఈ ఏరియాని సిలిగురి అని పిలుస్తారు, గుర్తుపెట్టుకోండి ఫ్రెండ్స్. నెక్స్ట్ పాయింట్, ఓల్డెస్ట్ కోల్ మైన్ ఇండియా రాణిగంజ్, భారతదేశంలో అతి పురాతనమైన బొగ్గు గని రాణిగంజ్. నెక్స్ట్ పాయింట్, దుర్గాపూర్ ఐరన్ స్టీల్ ఇండస్ట్రీ ఇన్ 1959 ఫ్రెండ్స్, దుర్గాపూర్ ఐరన్ స్టీల్ ఇండస్ట్రీ 1959లో కన్స్ట్రక్ట్ చేయడం జరిగింది. మొత్తం 3 కన్స్ట్రక్ట్ చేశారు ఫ్రెండ్స్ 1959లో, సెకండ్ ఫైవ్ ఇయర్ ప్లాన్, రెండవ పంచవర్ష ప్రణాళికలో మొత్తం 3 ఐరన్ స్టీల్ ఇండస్ట్రీ కన్స్ట్రక్ట్ చేయడం జరిగింది, బిలాయి రూర్కెలా దుర్గాపూర్ ఫ్రెండ్స్. ఈ 3 గుర్తుపెట్టుకుని చిన్న కోడ్ చూద్దాం ఫ్రెండ్స్, బిలాయి రూర్కెలా దుర్గాపూర్. ఈ దుర్గాపూరే ఫ్రెండ్స్, వెస్ట్ బెంగాల్లో ఉంది ఇది, ఆ స్టేట్లో వచ్చినప్పుడు చూద్దాం ఫ్రెండ్స్, బిలాయి రూర్కెలా. నెక్స్ట్ పాయింట్, మోర్ నంబర్ ఆఫ్ నోబెల్ ప్రైజ్ విన్నర్స్ ఆర్ ఇన్ వెస్ట్ బెంగాల్, భారతదేశంలో నోబెల్ ప్రైజ్ విన్నర్స్ ఎక్కువ వెస్ట్ బెంగాల్ చెందిన వారే ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. మోర్ నంబర్ ఆఫ్ నోబెల్ ప్రైజ్ విన్నర్స్ ఆర్ ఇన్ వెస్ట్ బెంగాల్. చిత్తరంజన్ లోకోమోటివ్ వర్క్స్ ఇన్ చిత్తరంజన్ ఫ్రెండ్స్, చిత్తరంజన్ లోకోమోటివ్ వర్క్స్ ఇక్కడ ఎలక్ట్రికల్ ఇంజిన్స్ తయారవుతాయి వెస్ట్ బెంగాల్లో ఉంది ఫ్రెండ్స్ ఇది. ఫ్రెండ్స్, ఇప్పుడు మనం వెస్ట్ బెంగాల్ క్యాపిటల్ అయిన కోల్కతా గురించి కంప్లీట్గా నేర్చుకుందాం. వెస్ట్ బెంగాల్ క్యాపిటల్ కోల్కతా సిటీ కన్స్ట్రక్టెడ్ బై జాబ్ చర్నక్ అనే బ్రిటిషర్ కోల్కతా సిటీని కన్స్ట్రక్ట్ చేయాలి ఫ్రెండ్స్, జాబ్ చర్నక్. నెక్స్ట్ పాయింట్, టిల్ 1911 కోల్కతా బికమ్ ద క్యాపిటల్ ఆఫ్ ఇండియా. 1911 వరకు ఇండియా యొక్క క్యాపిటల్ కోల్కతానే ఫ్రెండ్స్. కింగ్ జార్జ్ ఫైవ్ వచ్చి అప్పటి వరకు కోల్కతా క్యాపిటల్ని ఢిల్లీకి మార్చడం జరిగింది 1911. నెక్స్ట్ పాయింట్, హైకోర్టు వెస్ట్ బెంగాల్ యొక్క హైకోర్టు కోల్కతా ఫ్రెండ్స్, నెక్స్ట్ పాయింట్, ఫస్ట్ ఫ్రీ వైఫై సిటీ ఇండియాలో, వైఫై ఫ్రీగా ప్రొవైడ్ చేస్తున్న ఫస్ట్ ఫ్రీ వైఫై సిటీ కోల్కతా ఇన్ వెస్ట్ బెంగాల్. ఫస్ట్ మెట్రో రైల్వే ఇన్ 1984 కోల్కతాలో కన్స్ట్రక్ట్ చేయడం జరిగింది ఫ్రెండ్స్, ఇండియాస్ ఫస్ట్ మెట్రో రైల్వే 1984. అలాగే హెడ్ క్వార్టర్ ఆఫ్ సౌత్ ఈస్ట్ రైల్వే జోన్, మొత్తం 3 జోన్స్ ఫ్రెండ్స్. ఈ 3 జోన్స్ కూడా వెస్ట్ బెంగాల్లో ఉన్నాయి, గుర్తుపెట్టుకోండి. ఫస్ట్ మెట్రో రైల్వే 1984, హెడ్ క్వార్టర్ ఆఫ్ ఈస్టర్న్ రైల్వే జోన్, త్రీ జోన్స్ ఈ 3 జోన్స్ కూడా వెస్ట్ బెంగాల్ ఉన్నాయి ఫ్రెండ్స్. నెక్స్ట్ పాయింట్, కోల్కతా ఈజ్ ఆన్ ద రివర్ బ్యాంక్ ఆఫ్ హుగ్లీ కోల్కతా అనే సిటీ హుగ్లీ నది ఒడ్డున ఉంది ఫ్రెండ్స్. కోల్కతా అనే సిటీ
హుగ్లీ నది ఒడ్డున ఉంది, గుర్తుపెట్టుకోండి. నెక్స్ట్ పాయింట్, లార్జెస్ట్ మ్యూజియం ఇన్ ఇండియా, ఇండియన్ మ్యూజియం. లార్జెస్ట్ మ్యూజియం అని ఎక్కడ ఉందంటే ఫ్రెండ్స్ కోల్కత్తాలో ఉంది, వెస్ట్ బెంగాల్లో ఉన్న కోల్కత్తాలో ఉంది. లార్జెస్ట్ మ్యూజియం ఇన్ ఇండియా, కోల్కత్తా. దాని నేమ్ వచ్చేసి ఇండియన్ మ్యూజియం, ఇండియన్ మ్యూజియం. లార్జెస్ట్ మ్యూజియం ఇన్ ఇండియా, ఇండియన్ మ్యూజియం నేమ్ ఫ్రెండ్స్ అది. ఫస్ట్ సిటీ ఇన్ ఇండియా స్ట్రీట్ లైట్స్ ఆర్ సోలార్ బేస్డ్. ఫస్ట్ సిటీ ఇన్ ఇండియా స్ట్రీట్ లైట్స్ ఆర్ సోలార్ బేస్డ్. ఇండియాలో కోల్కత్తా సిటీలో ఉన్న స్ట్రీట్ లైట్స్ అనేవి సోలార్ బేస్తో కన్స్ట్రక్ట్ చేయడం జరిగింది. అదే ఫస్ట్ టైం ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. ఫస్ట్ సిటీ ఇన్ ఇండియా స్ట్రీట్ లైట్స్ ఆర్ సోలార్ బేస్డ్. నెక్స్ట్ పాయింట్, హాలియాపోర్ట్ ఈజ్ ఇన్ కోల్కత్తా. హాలియాపోర్ట్ ఈజ్ ఇన్ కోల్కత్తా. ఫ్రెండ్స్ మేజర్గా 13 సీ పోర్ట్స్ ఉన్నాయి ఫ్రెండ్స్ ఇండియాలో, అందులో ఒకటి హాలియాపోర్ట్. హాలియాపోర్ట్ నెక్స్ట్ పాయింట్, ఫస్ట్ సైన్స్ సిటీ కోల్కత్తా. ఏ సిటీని ఫస్ట్ సైన్స్ సిటీ అంటారు ఫ్రెండ్స్? కోల్కత్తా అంటారు ఫ్రెండ్స్, ఫస్ట్ సైన్స్ సిటీ కోల్కత్తా. నెక్స్ట్ పాయింట్, జిఎస్ఐ జియోలాజికల్ సర్వే ఆఫ్ ఇండియా. జియోలాజికల్ సర్వే ఆఫ్ ఇండియా హెడ్ క్వార్టర్ కోల్కత్తా ఫ్రెండ్స్. ఇది 1851 లో కన్స్ట్రక్ట్ చేయడం జరిగింది. జియోలాజికల్ సర్వే ఆఫ్ ఇండియా 1851 కన్స్ట్రక్షన్. నెక్స్ట్ పాయింట్, బిగ్గెస్ట్ లైబ్రరీ ఇన్ ఇండియా. భారతదేశంలో అతిపెద్ద గ్రంథాలయం నేషనల్ లైబ్రరీ ఆఫ్ ఇండియా, అది కోల్కత్తాలో ఉంది ఫ్రెండ్స్. బిగ్గెస్ట్ లైబ్రరీ ఆఫ్ ఇండియా నేషనల్ లైబ్రరీ ఆఫ్ ఇండియా నేమ్ ఫ్రెండ్స్ ఇది, నేషనల్ లైబ్రరీ ఆఫ్ ఇండియా. ఫ్రెండ్స్ కోల్కత్తా గురించి కంప్లీట్గా నేర్చుకోవడం జరిగింది. ఇప్పుడు డార్జిలింగ్ సిటీ గురించి నేర్చుకుందాం ఫ్రెండ్స్ సమ్ పాయింట్స్. డార్జిలింగ్ సిటీ ఇన్ వెస్ట్ బెంగాల్. సమ్మర్ వెకేషన్ ప్లేస్ ఈజ్ డార్జిలింగ్. సమ్మర్ వెకేషన్ ప్లేస్ డార్జిలింగ్. సమ్మర్లో ఎక్కువ ట్రావెల్ అయ్యే ప్లేస్ డార్జిలింగ్ ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. సమ్మర్లో ఎక్కువ ట్రావెల్ అయ్యే ప్లేస్ డార్జిలింగ్. నెక్స్ట్ పాయింట్, ఆరెంజ్ అండ్ టీ ప్రొడ్యూస్డ్ ఇన్ డార్జిలింగ్. ఆరెంజ్ అండ్ టీ ప్రొడ్యూస్డ్ ఇన్ డార్జిలింగ్. ఆల్రెడీ టీ గురించి డిస్కస్ చేసుకున్నాం కదా ఫ్రెండ్స్. ఫస్ట్ ప్లేస్ అస్సాం, సెకండ్ ప్లేస్ వెస్ట్ బెంగాల్. టీ ప్రొడక్షన్లో ఫస్ట్ ప్లేస్ అస్సాం, సెకండ్ ప్లేస్ వెస్ట్ బెంగాల్. నెక్స్ట్ పాయింట్, డార్జిలింగ్ హిమాలయన్ రైల్వే యునెస్కో హెరిటేజ్ సైట్ అయింది ఫ్రెండ్స్ 1999. డార్జిలింగ్ హిమాలయన్ రైల్వే యునెస్కో హెరిటేజ్ సైట్ కింద కన్సిడర్ చేయబడింది 1999. యునెస్కో అంటే యునైటెడ్ నేషన్స్ ఎడ్యుకేషనల్ సైంటిఫిక్ అండ్ కల్చరల్ ఆర్గనైజేషన్. టోటల్గా 38 సైట్స్ ఉన్నాయి ఫ్రెండ్స్ ఇండియాలో, అందులో ఇది ఒకటి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, డార్జిలింగ్ సిటీ గురించి తెలుసుకున్నాం కదా ఫ్రెండ్స్. ఇప్పుడు వెస్ట్ బెంగాల్లో ఉన్న ఇంపార్టెంట్ సిటీస్ యొక్క నిక్ నేమ్స్ చూద్దాం ఫ్రెండ్స్. ఇంపార్టెంట్ సిటీస్ యొక్క నిక్ నేమ్స్ చూద్దాం, మారు పేర్లు. నిక్ నేమ్స్ ఆఫ్ వెస్ట్ బెంగాల్. కల్చరల్ క్యాపిటల్ ఆఫ్ ఇండియా కోల్కత్తా. కల్చరల్ క్యాపిటల్ ఆఫ్ ఇండియా అని కోల్కత్తా సిటీని అంటారు ఫ్రెండ్స్. కల్చరల్ క్యాపిటల్ ఆఫ్ ఇండియా కోల్కత్తా. సాంప్రదాయానికి రాజధాని ఫ్రెండ్స్, సాంప్రదాయానికి రాజధాని అని తెలుగులో అంటారు. సాంప్రదాయానికి రాజధాని అని కోల్కత్తా సిటీని అంటారు ఫ్రెండ్స్. నెక్స్ట్ పాయింట్, హెవెన్ ఆఫ్ ఓల్డ్ ఏజెస్. హెవెన్ ఆఫ్ ఓల్డ్ ఏజెస్ అని కోల్కత్తా అంటారు ఫ్రెండ్స్. వృద్ధాశ్రమాల స్వర్గం ఫ్రెండ్స్, వృద్ధాశ్రమాల స్వర్గం అని కూడా కోల్కత్తాని అంటారు ఫ్రెండ్స్. హెవెన్ ఆఫ్ ఓల్డ్ ఏజెస్ కోల్కత్తా, వృద్ధాశ్రమాల స్వర్గం కోల్కత్తా. నెక్స్ట్ పాయింట్, సిటీ ఆఫ్ ప్యాలెస్. సిటీ ఆఫ్ ప్యాలెస్ రాజభవనాల నగరం. రాజభవనాల నగరం అని కూడా కోల్కత్తా అంటారు ఫ్రెండ్స్. సిటీ ఆఫ్ ప్యాలెస్. సిటీ ఆఫ్ జాయ్ నెక్స్ట్. సిటీ ఆఫ్ జాయ్ విలాసవంతమైన నగరం. విలాసవంతమైన నగరం. విలాసవంతమైన నగరం సిటీ ఆఫ్ జాయ్ కోల్కత్తా. సిటీ ఆఫ్ బిల్డింగ్స్ కోల్కత్తా. తెలిసిందే కదా ఫ్రెండ్స్, సిటీ ఆఫ్ బిల్డింగ్స్ కోల్కత్తా. ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్. ల్యాండ్ ఆఫ్ బ్లాక్ డైమండ్ అసన్సోల్ ఫ్రెండ్స్. ఈ అసన్సోల్ అనేది వెస్ట్ బెంగాల్ సెకండ్ లార్జెస్ట్ సిటీ ఫ్రెండ్స్. అసన్సోల్ వెస్ట్ బెంగాల్స్ సెకండ్ లార్జెస్ట్ సిటీ అసన్సోల్. ఫస్ట్ వచ్చేసి కోల్కత్తా, తెలిసిందే కదా ఫ్రెండ్స్. కోల్కత్తా ఫస్ట్ లార్జెస్ట్ సిటీ, కోల్కత్తా సెకండ్ లార్జెస్ట్ సిటీ, అసన్సోల్. నెక్స్ట్ పాయింట్, గేట్ వే ఆఫ్ డోర్స్ సిలిగురి. చికెన్ నెక్ అని తెలుసుకున్నాం కదా ఫ్రెండ్స్, చికెన్ నెక్. గేట్ వే ఆఫ్ డోర్స్ సిలిగురి. నెక్స్ట్ పాయింట్, క్వీన్ ఆఫ్ హిల్స్ ఆఫ్ వెస్ట్ బెంగాల్ అని డార్జిలింగ్ సిటీని అంటారు ఫ్రెండ్స్. క్వీన్ ఆఫ్ హిల్స్ ఆఫ్ వెస్ట్ బెంగాల్ డార్జిలింగ్ సిటీ ఫ్రెండ్స్. క్వీన్ ఆఫ్ హిల్స్ ఆఫ్ ఇండియా అంటే ఫ్రెండ్స్, క్వీన్ ఆఫ్ హిల్స్ ఆఫ్ ఇండియా అంటే ముస్సోరి వస్తుంది ఫ్రెండ్స్. ముస్సోరి ఇది ఉత్తరాఖండ్ స్టేట్లో ఉంటుంది ఫ్రెండ్స్, ఉత్తరాఖండ్.
क्वीन ऑफ हिल्स ऑफ इंडिया अंटे मुस्सोरी उत्तराखंड, क्वीन ऑफ हिल्स ऑफ वेस्ट बंगाल अंटे दार्जिलिंग इन वेस्ट बंगाल। फ्रेंड्स निक्नेम्स कंप्लीट चेसम कदा फ्रेंड्स, इप्पुडु स्टेट लो उन्न इंपॉर्टेंट रीसर्च इंस्टिट्यूट चूद्दाम। फ्रेंड्स इंपॉर्टेंट रीसर्च इंस्टिट्यूट चूद्दाम, रीसर्च इंस्टिट्यूट्स हिमालयन माउंटेनियरिंग इंस्टिट्यूट इन दार्जिलिंग सिटी, हिमालयन माउंटेनियरिंग इंस्टिट्यूट दार्जिलिंग सिटी लो उंदि फ्रेंड्स इदि। नेक्स्ट सेंट्रल जूट रीसर्च इंस्टिट्यूट, फ्रेंड्स जूट हाईएस्ट प्रोडक्शन वेस्ट बेंगाल कदा फ्रेंड्स, अंदुको रीसर्च इंस्टिट्यूट कूडा वेस्ट बेंगाल लोने उंटदि। सेंट्रल जूट रीसर्च इंस्टिट्यूट बरक्पूर, सेंट्रल जूट रीसर्च इंस्टिट्यूट बरक्पूर। नेक्स्ट बोटानिकल सर्वे ऑफ इंडिया बीएसआई, बोटानिकल सर्वे ऑफ इंडिया कोलकाता, बोटानिकल सर्वे ऑफ इंडिया कोलकाता। नेक्स्ट इंस्टिट्यूट ऑफ न्यूक्लियर फिजिक्स कोलकाता, इंस्टिट्यूट ऑफ न्यूक्लियर फिजिक्स कोलकाता। नेक्स्ट नेशनल इंस्टिट्यूट ऑफ होम्योपैथी, नेशनल इंस्टिट्यूट ऑफ होम्योपैथी कोलकाता। नेक्स्ट कलरा रीसर्च इंस्टिट्यूट सीआरआई, कलरा रीसर्च इंस्टिट्यूट कोलकाता, कलरा रीसर्च इंस्टिट्यूट कोलकाता। नेक्स्ट पॉइंट बोस रीसर्च इंस्टिट्यूट कोलकाता, बोस रीसर्च इंस्टिट्यूट कोलकाता। नेक्स्ट पॉइंट इंडियन इंस्टिट्यूट ऑफ केमिकल बायोलॉजी कोलकाता, इंडियन इंस्टिट्यूट ऑफ केमिकल बायोलॉजी कोलकाता। फ्रेंड्स मेन रीसर्च इंस्टिट्यूट्स अन्नी कोलकाता उठाई फ्रेंड्स, गुर्तुपेट्टुकोंडि। फ्रेंड्स इप्पुडु वेस्ट बेंगाल स्टेट लो उन्न इंपॉर्टेंट डांसेस ट्राइब्स फेस्टिवल्स अंड इंटरनेशनल एयरपोर्ट्स डिस्कस चेद्दाम फ्रेंड्स। ఫస్ట్ డ్యాన్సెస్, వెస్ట్ బెంగాల్ స్టేట్లో ఉన్న ఇంపార్టెంట్ డ్యాన్సెస్ చాహు డ్యాన్స్, బ్రెటా డ్యాన్స్, గంభీరా డ్యాన్స్, జాత్రా డ్యాన్స్। డ్యాన్సెస్ చాహు డ్యాన్స్, బ్రెటా డ్యాన్స్, గంభీరా డ్యాన్స్, జాత్రా డ్యాన్స్। ఫ్రెండ్స్ ఈ జాత్రా డ్యాన్స్ అనేది ఇంపార్టెంట్ ఫ్రెండ్స్, చాలా ఎగ్జామ్స్లో అడగడం జరిగింది। ఈ డ్యాన్సెస్ గుర్తుపెట్టుకుని చిన్న ట్రిక్ చూద్దాం ఫ్రెండ్స్। చాహు అనే అబ్బాయి వెస్ట్ బెంగాల్ నుండి బ్రిటన్ వెళ్ళాడు, చాహు అనే అబ్బాయి వెస్ట్ బెంగాల్ నుండి బ్రిటన్ వెళ్ళి అక్కడ జాత్రా డ్యాన్స్ని గంభీరంగా వేశాడు, అక్కడ జాత్రా డ్యాన్స్ని గంభీరంగా వేశాడు। చాహు అనే అబ్బాయి వెస్ట్ బెంగాల్ నుండి బ్రిటన్ వెళ్ళి అక్కడ జాత్రా అనే డ్యాన్స్ని గంభీరంగా వేశాడు। ట్రిక్ నచ్చితే గుర్తుపెట్టుకోండి ఫ్రెండ్స్ మీరు, లేదంటే నార్మల్గా గుర్తుపెట్టుకోండి। నెక్స్ట్ ట్రైబ్స్ తెగలు, కోన్ సంతాల్స్ బుడియా, కోన్ సంతాల్స్ బుడియా వెస్ట్ బెంగాల్ ఉన్న ఇంపార్టెంట్ ట్రైబ్స్, కోన్ సంతాల్స్ బుడియా। నెక్స్ట్ పాయింట్ ఫెస్టివల్స్, చరక్ పూజ, దుర్గా పూజ వెస్ట్ బెంగాల్లోని ఇంపార్టెంట్ ఫెస్టివల్స్, చరక్ పూజ, దుర్గా పూజ। ఫ్రెండ్స్ ఈ చరక్ పూజ అనేది న్యూ ఇయర్ ఆఫ్ బెంగాలీస్, మనకి ఉగాది అలాగో బెంగాలీస్కి చరక్ పూజ అలాగా ఫ్రెండ్స్ గుర్తుపెట్టుకోండి, చరక్ పూజ న్యూ ఇయర్ ఆఫ్ బెంగాలీస్. నెక్స్ట్ పాయింట్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్స్, నేతాజీ సుభాష్ చంద్రబోస్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ ఇన్ కోల్కత్తా సిటీ, నేతాజీ సుభాష్ చంద్రబోస్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కోల్కత్తా। ఫ్రెండ్స్ నేతాజీ సుభాష్ చంద్రబోస్ తెలుసు కదా ఫ్రెండ్స్, 1897 కటక్లో జన్మించాడు ఫ్రెండ్స్, కటక్లో జన్మించాడు నేతాజీ సుభాష్ చంద్రబోస్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కోల్కత్తా। నెక్స్ట్ బాగ్దోగ్రా ఇంటర్నేషనల్ ఎయిర్పోర్ట్ సిలిగురి, బాగ్దోగ్రా ఇంటర్నేషనల్ ఎయిర్పోర్ట్ సిలిగురి। సిలిగురి నుంచి డిస్కస్ చేసుకుందాం ఫ్రెండ్స్, చికెన్ నెక్ బాగ్దోగ్రా ఇంటర్నేషనల్ ఎయిర్పోర్ట్ సిలిగురి। ఓకే ఫ్రెండ్స్ ఇక్కడతో వెస్ట్ బెంగాల్ గురించి కంప్లీట్గా నేర్చుకున్నాం కదా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో నెక్స్ట్ స్టేట్ గురించి కంప్లీట్గా నేర్చుకుందాం। థ్యాంక్ యూ।